YouTube မဟာ channel မှာတင်ဆက်ထားသောဗီဒီယိုဇာတ်ကားတစ်ခုလုံးကိုဖြစ်စေတစိုက်တည်တာကိုဖြစ်စေကူယူခြင်းအခွေပွားခြင်းနဲ့မြည်သည့် social media ပေါ်တွင်မဆိုထုတ်လွှင့်ခြင်းဖြန့်ဖြူးရောင်းချခြင်းများကိုအမှုပညာရှင်များ၏အကျိုးစီးပွားထိခိုက်စေနိုင်သောကြောင့်အလေးအနက်တားမြစ်ထားပါရခင်ဗျာကူယူဖော်ပြခဲ့ပါကစက်သွယ်ရေးဥပဒေပုံမှ66ကြောင်းခန့်ငယ်အရာဖြစ်စေရုပ်မြင်သံကြားနှင့်ဗီဒီယိုဥပဒေပုံမှ33ခါခွေအရာဖြစ်စေလိုအပ်သလိုတရားစွဲဆိုမည်ဖြစ်ကြောင်းနှင့်သုံးနှစ်ထပ်မပေါ်သောထောင်ဒဏ်နှင့်ငွေဒဏ်သိန်း30နှစ်ရက်လုံးဖြင့်ကျတင်နိုင်ကြောင်းအတိပေးအပ်ပါရခင်ဗျာ။မင်းတို့အိမ်မှာလားရှင်။အဟုတ်ပါတယ်။ဒါမင်းလည်းဘာကိစ္စရှိလို့လဲ။ဦးမြင့်မင်းအတွက်သူနာပြုလူနာဆောင်အမျိုးသမီးအလို့ရှိရဲ့လို့သတင်းစာရမှာကြေညာထားလို့အဲ့ဒါအလုပ်လာလျှောက်တာပါ။အော်ဟုတ်တယ်ဟုတ်တယ်။ဒါနဲ့မင်းလေးနဲ့ပဲဘလို့ခေါ်လဲ။နေမနေရလားဒီရန်ကုန်ကပဲလား။ကျမနာမည်နွယ်ရင်းထဲပါ။ဇာတိကတော့ရန်ကုန်ကမဟုတ်ပါဘူး။ဒါမဲ့ရန်ကုန်ရောက်နေတော့3နှစ်လောက်ရှိပါပြီ။အော်။အဲ့ဒါဆိုလေအေကန်နဲ့ဝင်ဆောင်လေ။နောက်ဦးမြင့်မင်းရဲ့သမီးကိုတော့မြတ်မြတ်မင်းလာလိမ့်မယ်နော်။ဟုတ်ကဲ့ရှင်။ဖေကအသက်80ရှိနေပြီပြီးတော့သူကခေါင်းသိမ့်မှာဘလောက်ထိခေါင်းမှာတလဲဆိုလို့ရှင်ဘယ်သားသမီးရင်းထဲမှာလိုက်မနေပဲနဲ့မမပြင်မှာသူတယောက်ထဲပဲနေတာမမရောမမနာမည်ကမြမြမင်းနဲ့မမတို့မှာမောင်နှမနှစ်ယောက်ရှိတယ်နှစ်ယောက်စလုံးနိုင်ငံညာမှာပဲနေကြတယ်မမကအမေရိကန်မှာနေပြီးအကိုကြီးကတော့ဂျာမနီမှာအိမ်အောင်ကျပြီးအဲ့မှာပဲနေတယ်မမဒီကိုခဏလာလေတာဟုတ်အကောပုံမခေါင်းနိုင်မမဒီမှာတက်ရတဲ့ဆိုတော့အဲ့ဒါကိုခက်နေတာဒီမှာ brain tumor လို့ခေါ်တဲ့အုံနောက်ကင်ဆာရှိတယ်အဲ့ဒီယောဂါခွဲစစ်ရမှာအမေရိကဖြစ်ဖြစ်ဂျာမနီဖြစ်ဖြစ်လိုက်ပြီးတော့ခွဲစစ်ကုသပါဆိုတာကိုခါခါတီးတီးညင်းနေတာကိုခက်နေတာဟုတ်ဒါဆိုမမတို့ကဒီကိုခဏခဏတော့လာရမှာပေါ့နော်ဟုတ်တယ်အဲ့ဒါပြောတာပေါ့ဖဖေကဟိုမလိုက်တော့မမတို့ပဲတက်ရတဲ့လက်စီဒီကိုလာနေရတယ်လေဟိုမှာလည်းအလုပ်တစ်ဖက်သားသမီးရင်းနဲ့ဆိုတော့ဘယ်လိုလုပ်မလဲကွယ်အဲ့ဒါကြောင့်မလို့ဖဖေကိုစောင့်ရှောက်ဖို့အတွက်စိတ်ချယုံကြည်ရတယ်သူနာပြုလူနာဆောင်တယောက်လိုချင်နေတာဟုတ်ကျမကလည်းလေအန်ကောပြုစုစောင့်ရှောက်နိုင်လိမ့်မယ်လို့ကိုကိုကိုယုံကြည်လို့ဒီအလုပ်ကိုလာလျှောက်တာပါမမသားသမီးရင်းချတယောက်လို့သဘောထားပြီးပြုစုစောင့်ရှောက်နိုင်မယ်လူတယောက်ရရင်တော့မမတို့စိတ်ချပြီသားသမီးရင်းချတယောက်လို့သဘောထားမယ်ဆိုတာတခြားမဟုတ်ပါဘူးဖဖေကအရင်ဒေါသကြီးတယ်တခါတည်းကသူစိတ်ဆိုးလာတဲ့ချိန်ဆိုအရင်ကြောက်ဖို့ကောင်းလားတုံတန်အောင်နားလည်နိုင်တဲ့စိတ်နဲ့တော့သူ့တန်အောင်ခံနိုင်မှာမဟုတ်ဘူးအဲ့ဒါတခုတော့မမကျိုးပြောထားခြင်းလေရှားပါတယ်မမရဲ့ဘဝကိုရုန်းကန်ဖြတ်သန်းရတာကိုကျွန်မကြိုက်ပါတယ်ပြီးတော့နောက်တစ်ချက်ကအသက်80လူကြီးကိုစောင့်ရှောက်ရမယ်လို့သတင်းစာရမှာပါတယ်လေကျွန်မငငယ်လေးတွေကအဖေကဆုံးသွားတယ်အဲ့တော့အဖေရဲ့လူကြီးတွေကိုကျွန်မပြုစုစောင့်ရှောက်ချင်ပါတယ်ဟုတ်ဖေဖေကိုစားပေါ့အဲ့စိတ်နဲ့ပဲဒီအလုပ်ကိုလာလျှောက်တာပါဒါနဲ့ညီမနာမည်ကဘယ်သူ?နွယ်ရင်းထဲပါမမတငယ်ချင်းတွေကတော့ရင်းရင်းလိုပဲခေါ်ကြတယ်နာမည်လေးကချစ်စရာလေးပဲမမလည်းရင်းရင်းလိုပဲခေါ်မယ်နော်မမကတော့ရင်းရင်းကိုမြင်မြင်ချင်းကိုချစ်သွားပြီညီမလေးတယောက်လိုပါပဲဖေဖေနဲ့တွေ့ပြီးတော့စကားပြောရင်လည်းညီမလေးကြိတ်ခတ်ပေါ့ဖေဖေနဲ့စကားပြောပြီးတဲ့အချိန်ကျမှဒီအလုပ်ကိုလှုပ်ဖြစ်လို့မလှုပ်ဖြစ်ဘူးညီမလေးကိုယ်တိုင်မဆုံးဖြတ်ပါဟုတ်ကဲ့ပါရှင်ဖေအတွက်သူနာပြုတ်တစ်ယောက်ပါလာတယ်ကြည့်ပါဦး
ตัวบาปิ้วซะดาบะเลยตู้เปียงขอตั๋วหูบะบ้าโหไม่ปิ้วซุนายอุซุยนาบะบ้าเอไม่สวยเดียวดอผิดลามาบะอะกุมานินังงาเนี่ยเมียนมูดาเนเนลงนี้ไม่สวยเดียวผิดนายมะเนงาอะแต่9000ชีวีเนอะแต่บะลောက်ชีวีละ20งาบะชิเมียจีเงยดีเดลูกดิเจ้าบะลุติ เนี่ยงาผมไม่ปิ้วสุနိုင်หมอบโหจม้าบัวมาเลยเงเงเลี้เนี่ยอภีสุดาไม่เห็นพูแกบ่าวจม้าอภีงัดแค่ดาบ่าอังกะโหจม้าเนี่ยอภีเย็นเดียวหลูปิ้วสุสอดๆขึ้นมาเลยอังกะก็จม้าโหตะมี้อังเงซงเลี้เดียวหลูตะบ้อมาท้าနိုင်หูไหลตะมี้อังเงซงเดียวไม่ผิดနိုင်หมอบ ง่ามาตาเตี่ยวตะมี้เตี่ยวสิเดตรุเนี่ยวสะลงอเวยี้มานี่จ้ะเดนะ2เดือนเนี่ยเอ้ยเดหลุตะคอกเปียงลาเลยเดตรุตาดิตะมี้ดิป้าลาเดบะมาหลุไม่ป้อดาดอกอะพูโหลกระนป้าเดต้องเสร็จปုံก็บะหลอกดิไซน์สั่น အခုမင်းကလည်းဒီဇိုင်းတရားပဲငါသားသမီးလို့တော့ငါ့အပေါ်မှာဘယ်လိုတော့ကောင်းနိုင်မလဲမင်းကလည်းငါမယုံကျမကိုတလားလောက်တော့အစမ်းခန့်ကြည့်ပါလားအန်ငယ်ကျမဘဝရပ်တည်ဖို့အတွက်အလုပ်တစ်ခုတော့ရမှဖြစ်မှာမို့လို့ပါကျမလေဒီအလုပ်ရမှစာဝင်းနေလေအဆင်ပြေမှာမို့လို့ပါရှင်သူပြောတာဟုတ်ပါတယ်ဖေဖေ မြညာလည်းလာကုန်လားဆိုပြန်တော့မှာဆိုတော့ဖေဖေကိုအချိန်မှစေးတိုက်ဖို့နဲ့အချိန်မှတမင်ချေဖို့ကလူတယောက်ရှိမှဖြစ်မှာလေသူပြောသလိုပဲတက်လာလောက်တော့အစမ်းခန့်ကြည့်လိုက်ပါတော့မြညာလည်းသူ့သဘောကြပါတယ်တမိသဘောပဲလေတမိကြိုက်တာလို့ပါအဲ့တခုတော့ရှိတယ်ငါစိတ်တိုင်းမကြလို့သာကတော့ချက်ချင်းအလုတ်ကထွက်ပြန်တော့တမိအဲ့ဒါကို ตัวน้าเลยเอาเปาะปัดทาเลยฮะตอนนี้ก็ไปมาเลยเนี่ยค้าดีเนี่ยมาอุ้มมาซื้อเองเนี่ยถ้าสมมุติว่าเลยดีเนี่ยไม่จ้างมาจะได้เหรอดิโอเคมาต่อมาดีล้าก่อนจะมาสรุปมาเสียชื่ออะไรมาแกตัวอย่างหรอกป่ะ อาจารย์หมอปองพี่โอเคใส่ไปโหเนี่ยซิเสียทาติดกันไปบ่ป่ะอ๋อถ้าเนี่ยญาติลาซะบ่าวรู้จังเลยตะเต็งหลอกรู้จังมาได้มะมะตะเต็งญาติ2เต็งอยู่ล่ะได้แม้ตะคู่เว้ยพี่โบติสาชีโบเนี่ยญาติสิไล่มาบ่าเลิกถ่มตั๋วบ่มาตองสู้จังเลยไอ้กระดิโหรอมะมะเอาไปบ่าเนาะใส่ฉะบ่ามาเอ๋ ဟုတ်ကျမအန်ကဟိုအဖေရင်းတယောက်လို့ပြုစုဆောင်ရှောက်ပါမယ်လို့ကတိပေးပါရယ်ပြီးတော့ဒီအိမ်ကနေဘာအကြောင်းအကြောင်းနဲ့မှထွက်မသွားပါအောင်ကျေးဇူးတင်လိုက်တာညီမလေးရယ်ဖေဖေရဲ့ယောဂါမခွဲစိတ်ဘူးဆိုရင်ခြောက်လန့်တဲ့တနေ့ပဲလို့ဆရာဝန်ကပြောပေးတာဖေဖေကိုယူဆိုင်ပေးပါနော်မမဆိတ်ချခြင်းနဲ့ဟုတ်ကဲ့ပါမမအင်းလို့တာလုံးဝအတိတ်ပဲမရှိဘူးကွာကိုတလောက်အတန်တန်တားနေတယ်ကြာ ยิ่งยังมาก้าวเนี่ยลุ้นเลยลุ้นล่ะกูบ้าเลยกูชิดตัวลูนาซ้อมลงมาอะเทนเตียอ่ะยิ่งไอ้ไอ้มาต้อนเนี่ยมั้ยไอ้ไอ้นี่เต็งลงมาลูนาโพยเนี่ยยิ่งๆเนี่ยเหี่ยวเลยกูยิ่งลงว่าเส้นไม่ฉอกกว่าบ้าเส้นไม่ฉอกแล้วกูยิ่งหยอกจ้าดิจองบ่าวติดเลยหยอกจ้าสุดาอัตตะบ่าวจีๆบ่ายอกาเว้ยยะเนี่ยหยอกจ้าหยอกจ้าเว้ยกว่าตอรกูกูสกาเนี่ยยิ่งๆกูตึกข่าวสอกค้านี่ดิโลเว้ยบ่ผู้ยิ่
Shin jemau lata ye lu. Shi aman nue tagi ya. Jemana tebo madu li. Ngan nama nue tagi. Ngan mau nama ya nyu tagi. Kerana suami ni tebo pau lagi. Lusora, kau ni tanya tanya, mana ada?
没路，谁顾牛狗没戏？没嘛的个，哈哈，我冇那样。弟妈，没有我，心心没表来。没我冇，老我冇把得办嘞，天天谢谢你吧。弟妈，多虐大弟，心老苦心老，没牛没女，没哈子没哈子做，熬起老的。 你又要嘛不花？先把表来得。妈妈，我股票票没，妈妈哪里没赚你了？我有带兵没？这妈了，手下兵了。现台湾的人，你想脱兵？过去了不过些年，现谁顾他了？阿高太跑偏没看嘛。 都搞定了没呢？哦，不要陪着咖啡票他玩嘞。没什么，你看我哥表叔嘛啦，都搞过表叔嘛啦。啊，陪下来，陪六六六六哪有那样路吧？不要都搞几样，哪晓得买东西玩嘞？人家咯，等他嘛不？啊，陪爸爸表，等你啊，等你老阿妈呗。没有，你看我陪陪路没可能，俺那陪没有。要。 咖啡的过，嘿，老白包。嘿，白露露来。你咖啡你倒几单？白露你得来录。咖啡啊，老白包啊。咖啡是那咖咖里嘛，亚达西的是吧？你哪么来录的？我东南边来去呢。我没那话咯，别啊，老卡的咖啡，我倒了没有说。 不要咖啡，那个卤多咖啡，所以都没有熟人嘞。好对的，别，明天啊，别路不要，等明天加嘞。你弄你要把这些单子呢，我对的，坐下。
นี่แหละสีนี้ตองเลยเหรอเนาะมันตอกเช่นมาบัวมันตอกเช่นมันตอกเช่นอยู่เนาะนี่นัวอะไรมันเนี่ยสีได้งามันเนี่ยสีตองอ่ะนี่เลยได้นี่เลยตองอ่ะญาได้ญาตองอ่ะตะนี้นี่สีนี่ตอกเลยอ่ะเจ๋งมากกว่ามันเนี่ยรู้ว่าสีตรงนี้ผิดต่อมั้ยสีนี่ไอ้เราตอกอยู่เลยบ้ามากเลยอาจารย์ทุ่งมาแล้วชอบละนี่ตะนี่นี่อ่ะถ้าอาญาซုံးมั้ยตีมาเว้ยเด้ ตีมาเว้ยเด้งั้นกูงาตีพี่ดาดิซี้นี่ต้องนี่ลูกบ่ทุ่มมาเด้ก็อยู่ว่าเด้อเด้อเฮ้ยตะมรุสิมกองอะลูกมันเปล่ามาเด้บ่พี่ซี้ต้องมาพี่นี่ลุถ่านลูกก้าวมาบ่พี่ซี้ไม่ต้องสุรุจินตะมีดีคันเนี่ยไม่ถั่วตองบ่ล้วนยิ้งเถนี่งาอคันเนี่ยอะกูถั่วไม่ตั๋วอูล่ะถั่วตั๋วมาเปล่านี่แน่งาเนี่ยก็ตุ้ยต่อต้าสัตตามาหุบุหนอนี่แหละแท้ซี้ดิอกုံลงดิมาฉะพี่แก มาตอกฉินแน่ฉินตอกมั้ยไม่ตอกฉินไม่ตอกกูถั่วตัวพอหันมาซาวเนี่ยกอกปอกเลยอ่ะมะล่ะโมบานี่เนี่ยดูเหมือนจะเอาหมาลิเตยตาเนี่ยบ้าเลยยิงอ่ะเสียซุง สุดรำมาบ่มาเลยเฮียสิเนาะเปียะอติมาไม่ปิโลวันเนี่ยล่ะวะอะลุเลยบ่ฟังมาเลยนิมาลิทาแกสิริโหลเลยเปียะตอดมาม่ด้วยบาเลยหอดล่ะมะเอี้ยอ่ะเลยเปียะสิริโหลล่นเปียะพังกั้วติโหควบเพิ่มเลยโหลเทนี่ล่ะนิมาลิสีนาเนี่ยปิสุดาเลยพี่ยุใส่ตาริโหตูแลไม่คันน่ะมาหมดตานิมาลิเอตะคาดิเลเปียะคลีซูริโหลล่นนี่ล่ะมา เขาเดินออกมาพี่เบียร์ตะแกคลีโซอีได้มั้ยนอกตะบัดซะเห็นมัวมาอเมริกาก็เปลี่ยนออกมามัวไม่ရှင်พี่โบวิคิวไซไปบ้านญาติมาเลยเองอ่ะเลยถั่วไม่ตัวมาเลยเนาะดิตะคํามัวเปลี่ยนมาอลุกฤษจ้องกฤษนี่นะสรต้องๆมัวเปลี่ยนลาพี่มาบ่ต้องมัวไม่ရှင်ฉินใจเองยินยาไปพี่ตะมีผิดลาออกมาเสียชะมามาเองมัวยังยิไปได้กระดิโอมาผิดป่าว จิตสุดแล้วดันมาเลยยินชินนี่เนาะงัวเปลี่ยนอ่ะเสียเผ่านาบ่กวยงาลูจินน่ะงาตาดิงาตะมี้ดิงามีนี่เนี่ยห่อดิไอ้นี้มา ပြောပြောပါပါနှွေးနှွေးထွေးထွေးငါနေကျင်တာအခုကြည့်စမ်းပါဦးตาတခြားသမီးကတခြားဟိုးဝေးနေမှာငါနားမှာရှိတယ်ငါသမီးများများကလည်းရှိတော့ဘူးတော်ပါပြီဒီလိုလည်းပဲဥပမာလဲဆရာကြီးရယ်ဆရာကြီးနားမှာကျွန်တော်တို့တွေရှိနေတာပဲဆရာကြီးဘာဖြစ်ခြင်းလဲဘာဆန္ဒရှိလဲကျွန်တော်တို့အားလုံးစီပြီးတော့လုပ်ပြီးလို့ရပါတယ်ဆရာကြီးရယ် อืมเลยอภัยเดียวเนี่ยที่จันเนี่ยสรุปว่าไม่รู้ตะมี้ล่ําขันมาอ๋อตะมี้รู้เนี่ยดิต้วยไม่หลอนตาไม่ซะส่วนแม้เสร็จชิ้นซ่ําเลยมึงก็ตาตะมี้อีเย็นนี่หลุบาเว้ยพี่อ่ะตะคาตะคาတော့แหละดีล้อก็อยู่จี้อยู่တော့งาหน้าๆจริงๆเนี่ยเปียงไล่ฉินเลยกว่าเสียอย่าเลยเปียงน่ะเว้ยเปียๆชวนๆเนี่ยเปียงมาบ่ว่าไม่ได้จอมมันน่ะนาจริงๆเปียงฉินเลยอ่ะอ่าตีก่อไม่น้ามันเลยบ่กว่า ဒီမှာအနည်းကဆုံးငါ့ဘဝကိုပြန်ကြည့်စမ်းပါဟဲ့ငါနားမှာဘာလို့ရှိလဲမင်းတို့လင်မယားရေရင်းရင်းလေးဆရာလိုအဖေလိုဆွေမျိုးရင်းချာလိုပြူစုတယ်စောက်ရှောက်တယ်ကြွေးမွေးတယ်ဘလောက်ကျင်နတ်ဆရာကောင်းတယ်တကယ်ကတော့ဒီနေရာမှာမင်းတို့ရှိရမှာမဟုတ်ဘူးငါသားသမီးတွေဒီမှာရှိရမှာဒါကိုငါလိုချင်တာဒါကြောင့်မလို့ဒီလောကကြီးကိုကြည်ပြီးတော့ငါက นานาจริงๆเปียงไล่ฉินเลยโหลสุดาตะอู้เมตตาตะอู้มาสุดาสกาแล้วใช่บาดีแห่พี่เอเสียอี้เนี่ยยืนๆโนเปียวเนี่ยสกาดิโหจนเราไล่โหลมันมีတော့อูเสียอี้เอไล่มันมีแล้วหน้าท่องบอกกว่าอืมงาต้าเนี่ยงาตะมี้เนี่ยบวชอดิเวชาบงก็တော့ตะมี้โหเวตรุบวชอดิเวชาบงอ่ะบาแล้วสุรุษิยกูมีตาสุจีบวชชันตาอองซีบวชดิชาเม ซีวาฤปิส่งล่ะรู้สิยตาฤตะมีฤเนี่ยหนองเยื้อด้วยปัญญาเยื้อสีมังเก้งนี่ซีวาเยื้อสีมังเก้งนี่
ချမယ်ပြီးလို့ရှိရင်တိုက်ကြီးတာကြီးတွေပါနေနဲ့ခန်းခန်းနာနာကြီးကြီးကျယ်ကျယ်နေထိုင်ပျော်ရွှင်ကြမယ်လို့ဒီလိုဘဝအဓိပ္ပာယ်ကိုရှာတကယ်အဲ့ဓာ ड़ी ပြည့်စုံပါပြီတဲ့သူတို့လိုချင်တာတွေရပါပြီတဲ့တကယ်ပြီးပြည့်စုံသလားတကယ်ချမ်းသာသလားမချမ်းသာပါဘူးဒီဟာတွေရဖို့အတွက်ကိုယ့်ဘက်ကစိတ်ချမ်းသာမှုတွေအကုန်လုံးကိုအယောအစားပေးလိုက်ရတာမြင်လို့လားမမြင်ကြဘူးမလားအဲ့ဒီလိုပေးလိုက်ရတဲ့အခါကျတော့ဘလောက်ဝင်နေစရာကောင်းတယ်ငါတော့ဒီလိုမဟုတ်ဘူးကွာငါရဲ့ဘဝအတိတ်ပဲရှာဝင်ကတော့လူသားတယောက်နဲ့တယောက်တဦးနဲ့တဦးထားတဲ့မြစ်တာအပေါ်မှာတံပိုးထားပြီးတော့ငါရဲ့ဘဝအတိတ်ပဲကိုငါရှာတယ်ဒီကလေးကအယူအဆအတွေ့အခေါ်ရင်ဟောဒီလိုပြောင်းပြန်ကွာခြားသွားတော့တာပဲဒီတရားတွေကိုငါစင်ကျင်သုံးသပ်မိလို့ငါတွေးမိလို့ငါဒီလိုနေနိုင်တော့ပေါ့ကွာဟုတ်ပါပြီသမီးလေးလေအဖေကိုဘာကြောင့်အဖေရင်းတရားလို့သဘောထားလို့ရလဲဆိုတော့သမီးလူစားဖြစ်ခရေရအဖေဆိုတာမမြင်ဘူးခဲ့ဘူးအဖေသာရှိမယ်ဆိုရင်သမီးနဲ့အဖေကြားမှာဘလို့ပုံစံဖြစ်နေမလဲဆိုတာသမီးအများတွေးမိတယ်အဖေဆိုတာတားသမီးတွေကိုချစ်နေကြတာကြီးပဲเนาะအဖေချစ်တဲ့ပုံစံကတော့ကွာခြားကြတော့ပေါ့ပဲမိပါမစို့သာသမီကျိုးချစ်ကြတာကြီးပါပဲအဲဒါကြောင့်စကားစမီပြောကြဆိုကြတဲ့အခါတိုင်းမှာလဲမိဘကသာသမီတွေကိုချစ်တာသာသမီကမိဘကိုချစ်တာချစ်တဲ့စကားကြီးပါပါလာတယ်ချစ်တယ်ဆိုတာလေးပဲရှိတာပါသမီးရဲ့တကယ်တကယ်ကတော့ဒီအောင်နဲ့တယောက်ချစ်ချစ်ခင်ခင်ဖွဲ့ဖွဲ့စီစီပျော်ပျော်ရွှင်ရွှင်နွေးနွေးထွေးထွေးလေးအဲ့ဒါမှဘဝအတိတ်ပဲရှိတာအဖေရဲ့အဖေဆန္ဒတွေကိုလေတမီးရဲ့အဖေရင်းတယောက်လို့သဘောထားပြီးတတ်နိုင်သမျှပြုစုပါမယ်အဖေအသက်ရှင်နေသမျှအတိတ်ပဲရှိရှိစိတ်ချမ်းချမ်းသာသာဖြစ်နေစေရမယ်နော်အဖေဝင်တာလိုက်တာတမီးလေးသာဓုပါကွာသာဓုပါသာဓုပါတမီးလေးရလေအဖေကိုစိတ်ချမ်းသာအောင်ပျော်ရွှင်အောင်အမျိုးမျိုးတင်ကြီးခံအညူစုခံလုပ်ပေးနိုင်ခဲ့တယ်။ဒါကြောင့်မလို့ဖေ့ရင်တယ်ပါဒီသမီးလေးကိုငါရဲ့အထွေးဆုံးသမီးလေးတယောက်အဖြစ်နဲ့အတိအမှတ်ပြုလိုက်မယ်ဝေးကြောင်လည်းလို့ပါခင်ဗျာဝေးစားသမီးလို့တော့ပြောတာလူသားကောင်နာမည်ခံတာဘယ်လိုဖြစ်တာလဲရင်းရင်းရဲ့
你弟弟呢？阿三妹也想上边来那边。阿婆因呢，奶奶对到对来老爹给啥哩？偏将爹爹给啥哩？这条公奶嘛，谁有到位来给啥哩？阿奶奶没生老嘿。刘瑞也听没这个了嘞。阿婆因呢，奶奶说生意都有到位，么好不了呗？说不要你家啦？不要不是不哈？妈，哎，刘瑞也听没这个哦。阿曼的哑巴了，不都阿妈看来嘛嘞？过也有他皮身木啊，过把大哥那边老母为一姐，阿罗个又没塞包。阿罗阿罗等眼睛，阿专门用几笔大把哈。他们对门到大门吃的阿婆呢，阿罗等眼睛悄悄拉拉的呢，对到对大楼呢。比如这一年嘛，猪猪说了，刘瑞阿都把他追，都把他给人家了。可多把罗哈，哎，叫那不得表我们表呢了。妈，我也老些五年没啊，我也陪呗。都，我陪掉了，比如说那里，我不嘛，这看嘛没啊，我来拍给你当，我看啥嘞？哎，对，我真那的。妈，那天那么说的哒，你也得地位嘞。喂，喂，今朝我妈来走路。把业绩给啥记录嘞？就那用我们多少万呢？贵州人文哪个来贵呀？哎，过年用俺个风扇来着，这些款嘛要你的是喽。把给啥子了？没标牌呢？提个单哪个喽？马来的。妹。行。我有别多。啊，我是阿姨开路边多万些。哦。喂，喂，你讲啥喂？哭得老老嘞。谁抢到了没得有呀？刚开的啊嘞，卡那的啊嘞，爸妈不知道，抢完以后了，张罗米呗，这够了事的呗。有点表叔撇到那咱们真难用的。姑爷，抢完以后了，刚啥钱是刚得的呗。哪里话姑爷，我今朝我考虑给啥表王了。过年哦，俺老阿些里这口稀了，对吧？你谁哇？到了什么？啊，我们端的喏，过年个，我哩暖烟台里个，他每片呢没啥钱喽。那暖烟台没啥没？好的，哎，你对，那个伢要你的，哪里都没人了，对面比娃比，对面呢是哪里的？你来对面呗，那边都江浙来的，都是你娘嘞，哎，是是呗。大叔你嘞，就那。给爹妈打的没没啥啥就落不赢毛病呀！哎，你家人有我故意要暖烟台哦，那边特地你要不可以考虑个办法，侬讲？大伯，特地要到县里面，故意没水你要，你家地下都几条呢？乡下几条吧？晓得吗？给他说言，故意收票比不？给他说言，今朝票我比不？今朝礼拜多麻烦，你给啥？今朝比你少比不 ？OK OK。没有，这个被没找到嘛来？哎，那被表那时候嘞，都没找到嘛啦。那你在哪里？都没个屁股，带你看呢，湿湿的，皮肤的，啊，啥啥呀嘞，流来的，哎啦的，真那老老，皮个的流来的。皮身那都没没尿嘛，哎啦呗。苏小姐，大伯，把你别讲那了，人，这人咋了嘛？没咋没干，没咋来的，就是这人，够怕了呀！够严重了多了，俺俩把你别讲那了。我不露天露嘞，啊，配月露几条呢？他每月每个月不等我，没咋打怕别多，把俺往下去露嘞。够弄完了没看见？把文件俺一介绍，刚刚一表那家伙过。怎么爸妈妈走了那么好？把我们叫来给我们商量，留着要钱是有了，来比现在没你难。行，没有过龙王拿不来了吧？哎，他们过地来点的苦心的，俺俩没生意了，俺俩没人抢大钱，没人抢大不多少，八百六万六万，六百出来没啥没有过，俺俩过地来点呗。现在怎么没用劲不？
kami ni, sen tenjen dulu tenai ni. Cuma apa mah, macam ni ya jauh jauh aku, paham apa sih ni zamlu, aroh, sen ni cuma ni, suju liver langkau lagi jalan apa? Hei bo, hulur meja sabi langkau, meja bema, mewen ini terdun lu sih ni, ni paham apa kau sih zamlu orang? Kau ni apa lagi? Mereka datang dan melihat, ngah lihat aku pergi ke luar. Kurang ngah tak mienya lihat, mienya lagi. ไม่กันอารมณ์มึงอะไรด้วยสุรอดเดี๋ยวเราไม่ได้ทำเนี่ยมึงเป็นไหมอะไรเนี่ยเดี๋ยวมาเดี๋ยวไปเลยครับอะไรเนี่ยมึงเจียวอ๋อมึงมาว่าเชฟป้าอยากรู้ชื่อเรื่องดีจริงไหมนะโอเคจริงไหมเฮ้ยอะไรล่ะกันมึงจะรู้ชื่อเรื่องดีแค่ไหนล่ะเบี้ย จุลีใจละใจก็ใจเลยเฮ้ยถามว่าเราต้องมุ่งเดียวกันมั้ยไม่ไปบ้านนะฮะเนี่ยแหละงาพี่อะไรงาเอาต้องรู้สูตรอย่างมุ่งไปง่ายไปได้ยังใจรู้สิเวล่ะไปเลยไปเลยเนื้อตาเก๋เฮ้ยเด้ งานเมื่อตาดีดีไซน์อะงาใส่แต่แม่ดีไซน์อะเป็นสิ่งเดียวไม่เอาลงมาไม่ใช่ไหนงาใส่อะเป็นสิ่งเดียวตัวแก่กูเส้นแต่งสีคงติดผ้าสีไม่ใช่ไม่รู้เส้นแต่งไม่ใช่จุดไม่ใช่ไม่ใช่ไม่รู้ตีกันนี่พูดสิ่งอะไร เงียบๆใจกูชิวซ่าชิวซ่าเนี่ยไม่มาเดียวงาใส่ยาเป็นสิ่งบาดคู่มันยาวตัวเลยเดี๋ยวมาเสียจะมาเอาสองงานเนี่ยนักฆ่าชีวิตเนาะจะมาอะไรเสียใส่มันไม่ได้รู้วันเว้นมีเดียวะจะมาขันซาดูแต่ในใจเสียเปลี่ยนขันซาเสียวุ้ยสุดเลยเด็ดเลยลองว่ากูยิ้มใส่เส้นได้ไม่ใช่เรื่องนี้ ปักกูปักกันจังมาเลยฉันเอาลูกกูกูเอาเทียนจีบข้าเจ้าเนี่ยด้วยเสียงมาปัดตาฉันมาฉันเอาไปยังยังเปลี่ยนเนี่ยตัวมันนะฉันพูดอะไรไม่ได้ไม่มาจังเตี้ยด้านเลยที่ไม่มาก็ตัดลูกคุณไม่ลงแต่เนี่ยจะเอาเสียงตัวกำกับจะสาธิต ที่ไม่มาเสียดเวจูเนี่ยใช่ไหมที่ไม่มาจ้าชูมาหาญาติกันเดียวสามที่มาอะไรส่วนจูมาบ่ฮะสาจูจะสาวงา ยิงกูมวยไปได้สาจูน่าจะสงอ่ะยึดจานเนี่ยไปกันส่งเจ้าเจ้าสาจูอภิธรรมบ้าไปแต่มีเมียเมียเขาแต่มีเลี้ยงเสียมชีวะอภิธรรมที่สกาวไว้เจ้าเจ้าเนี่ยอภิธรรมต้องส่งเจ้ามา ด้วยยิ่งเคลื่อนไหวจุนนี่แกอ่ะดูว่าอภิวแต่แกอภิยินที่เอาดูทวีทวีนุ่นนุ่นยิ่งสุขเกิดอภิบอกว่าสิฉันทำมือยากเกิดเอง
女主人母亲养的狗狗阿哥，这边细细的那少年娃的体，就是被他的女人提溜去，阿被搬塞木的，阿被点不啦？嘿，嘿。这里也来比啊呢，估计就偏那么些。你看那边老烂的了，后面是老掉，光不光话呗。他说：“哥哥呀，偏偏也烂来说你们你老婆。”哥哥，你没搞我们哩，妈妈来偏了嘛。大家只讲讲偏，我介绍，谁来的比老阿妹路都偏疯了似的。他说：“一天掉的钱给他们包呢。”我单位个另外的六个人，拉拢我来的要钱，别人来的要钱是吧？不话也一句呀，面露呀嘛，勇敢先得阿妈婆，干这嘛别他那年嘛，你阿妈为的。哥哥，伊那阿妈，是伊是哦，等你得靠到腰拉给完咯。比如，地产的代的，白山的面阿罗王。姑姑，伊个妈咪是真强大的吧？哎，唔要玩了，你妈哩！阿妹出来也挺让人骂的吧？弟妹给生的不得了咯！姑姑，伊个妈话都保住比他真的比他少，你妈哩来提他呗？这里不啊，闹骚你问一下嘛，表兄强妹子啊，刚叛逆比来着，哎，你妈哩家来输了呗？爷爷，是我爱读姑姑老妹了，生在他娃嘞，刚来你妈哩。你妈哩嘛，心里嘞是味的，孤酸孤单嘞是味的。干子嘛嘞，你妈哩不嘛是话嘞。你妈哩不话嘛，刚送些进来啊，就在那里买了嘛用起嘞。你妈哩也是话的龙啊嘛，这苦苦路爱拉皮索人，哥哥又歪皮皮，喵喵又歪皮皮，切么鬼烂嘛嘞，哥一路阿龙路皮嘛。不过嘛，佩佩罗、姑姑伊罗、妈妈罗也记住了，别让妈妈没了我。我把你妈的，他我先把我打，我呢，得着呢。配送不行，得拉老百姓的。过一路里面啊，有啥变价没说咯？我们好包爷爷，我们一路变来的，老总家得白天吧？啊，明天没刚收了哩，没变没披露吧，爷爷喏。我没问过有嘞来没到吧？我都掉在南京嘛，谁没吃路来断了？那还聊了吧？明天没刚收了，变嘛不？他妈，看到了都得都来拉那边家没说，这么多多生意吧？都可惜喏，哦，变那个牛肉就丰盛。OK， 三妹三妹，不补呢？你家买了丰收呢？啊，是家丰收的，我们变是有收嘛。妹，行，啊，没有的，等下去收了，喏。我十一万了，这嘛是丰收呢。三宝妹，我其实就买烟烟。给，过油了，就多加了点，对妈妈咪别扭嘛。好 ，OK。妹，
Yang itu dia jangan yang nasi aku agak no. Oh, wakai mabo yang ye. Makan taro dalam memainnya no. Ah, wakai mabu ne. Jual nuan aku wakai me. Tua me no. Si cah me no. การจะมาอันไหนเดียวสอนเลยแต่ก็เอาไม่ต้องการโลกนี้ตอนนี้เราก็ยังยิ่งสุดเลยไม่กี่เลยอ่ะคุณรู้เช่นนี้มีอะไรไหมว่าจะว่าจะเอาอย่างไรงานอะไรเลยที่เราไหวยังเล่นตัวเลยไหมทุกข้ามาสิกูมีเงี้ยบอกเลยละมาเอาตรงด้วยไหมเหรอโอ้ที่บ้านเราเช่นเราอาชีพนั้นมาเบ้บอกอะไรเป็นงานด้วยไหมล่ะที่บ้านเราเช่นนั้นไหมส่วนเนี่ยที่เราทุลุล่ะแต่ข้ามทุลุเฮ้ยเนี่ยอะไรตาท่าเรา งานรู้ตั้งยังจริงตรงยาวโอ้ซีบอยลงงานตะคุเสร็จดีลูกใจมาเก่าไหนจะยังรีบไปดีบอกเอ้ยเก่าไหนฮะงานลิงที่เดือดสนับบาลีพูดยังนะฮะไม่กี่เลยท้ายลูกยาวเหรอเฮ้ยงานรอแฟชั่นสายลิบแบบพี่เจ้ยูดิสโลนแบบพี่จะพูดยังนะอืมอ่ะส่วนที่ลูกเล่ามาเก่าละงานรู้ช้อปปิ้งมอยตะคุมาสายงานต้องการเราเวลาไปดูฮะ สแน็คสายเอ๋พี่รอแฟชั่นสายเอ๋พี่ดีสโลนเอ๋อะไรไม่รู้ต้องผู้บ่าวมีเพื่อนอะไรไหมลิฮึนัดแต่งงานจริงเลยจ้ะยังโตได้นี่บัวที่รู้จักเลยรู้ได้ยังไงเนาะอ๋อนี่นี่อะไรเหรองาบัวอะไรนี่นู้บัวอะไรบ้างเอ๋อาลัวเอ๋ดูปุ่มยาบัวเฮ้บ้าเบี้ยวน่ะงาเบี้ยวนี่น่ะไม่ยอมละอ๋อไม่เข้าบ่าวแต่แกรู้นี่ชิดตัวเรียบร้อยด้วยเนาะ เนี่ยไอ้น้องมันพี่เราละงาบัวมามันเชื่อสุรายี่ไม่จีรบ่าวค่ะเยาว์จ้าเนี่ยละงาบัวไม่มาเรียนนั่นลงนานเลยลงว่ามาไทยเดียวโอ้ยแล้วมันจะเอาไปยี่เจี๋ยยี่หัวเจ้าไหม เล่กูยูไม่เอานะค่ะแต่พ่อคนนี้เดี๋ยวเราจะให้แบบโอ้โหโตยาวเลยยาวมีเดียไม่ยาวด่าจ้าลูกสูบหัวยาโกเดียโกเนี่ยแต่เงี้ยจะเล่าไว้สวยละล่ะแต่พ่อสวยนับแป๊บเดียวไม่อะไรพี่ลาจีน่าแต่พ่อเอาตีน่ะเว้ยกูมีกูอยากสวยไหมลิกูสิ่งที่มาลิพาลูแม่เนี่ยมันติดจะกูลงนี่ละยี่ยี่ยี่ตีละไอ้น่ะปุ่นเลยมาเปียกว่านะรู้เรื่องนี้เดี๋ยวก็เลยฮันนี่มูทัดรู้ทัดว่าจ้ะมาไม่รู้กูยูเดียลงไปนะพาลูมาไม่เล่ตัว
ไปสอบเพื่อนอะไรไม่ได้ฮู้ด่าเพื่อนอะไรจีจันแต่สกุลยาอยู่อาเบียนจะน่าที่ต้องเชิญลูกอ๋อมาหัวเบาเย็นเย็นแล้วก็ไม่ชอบเพื่อนเลยนะเฮ้ยเขาด่าไปหาเขาฮู้กองนี่เหรออ๋อชื่อขอแกลูกเพื่อนเลยนี่อ๋อดูข่าวมาไปหาตัวตามอยู่ยาวเลยขนาดไหน ยูอะไรอย่าอะไรกันฮะมีเท่าที่ชาบอยู่นอกจากคาร์ดปลาลาเมอเอาไม่ได้บอกว่าเขาตาเป็นง่ามังเอ็นี่อะไรแค่ไรจ้าไม่ต้องเรียบอย่าตัวก็ชาบอยู่ชาด้าบอกอย่าวันนี้ไม่มาไม่ได้ยังฮะกูดีเท่าที่เตรียมมาเตรียมมาเตรียมกูยังจ่อติดดาวอีกไงนะมังงาดาวมาไม่ตัวอะไรไอ้ยาละไม่ทั่วประตูเลยอ๋อ แม่เอ๋มาเลยสาหร่ายเนาะมองหน้าวันไว้ต่อเลยชัวมาเลยมีบ้านเลยเล่มชีโร่ที่ลีจะพูดเพี้ยนนี่นะกะลาได้เนี่ยเปล่าเนาะใจจะซีดออกมาสุดแม่ยากขอละละยังคงยังมาลูกคลีบาลีชาบีแม่พ่อยิ่งเอ๋อะตะก็นั่นนี่ชีบเลยพี่อดันดีเนาะโจ้ตะก็นั่นแสดงเนี่ยพี่ชัวถ้าดันยังมาแสดงออก นี่แม่ไม่ดูเอาตัวนี่แม่เอาตัวเอาเด็กเจ้าตีไว้อาบ้านเนี่ยมาเนี่ยเจ้ากูนี่แม่ปีเกล่ะชาวมานี่เนี่ยเปียซีมาสู้รู้เรื่องกูอยู่นี่แม่ยี่เจ้ากูดีกว่าพ่อละปีรอเจ้ายังยังกูจะน่าเลยบ้าแล้วก็ไม่ดีที่เอฟเฟชชั่นดูไปเออแม่ดีเอ็มมันนี่แม่ดีเอ็มยังจุ๊ยทำยังสาวแม่ทำไมแม่ ไม่ดูใครหนาวหรือว่าไม่ไปรู้เลยเล่าไหนมาบ้างตีเล่าไหนหนาวบ่เปล่าเจ้ามาเล่าไหนหนาบ้ามาไม่ใช่
ပြီးတော့ထမင်းတလုတ်ရဲ့ကျေးဇူးကိုလည်းကျုံနားလိုက်ပါတယ်။ဒီကတိပေးနိုင်ပါမလား။ကျုပ်ကြေးမီတော့ပြောနိုင်တယ်။ကျုပ်ဒီအိမ်မှာနေဒီအိမ်ကကျွေးရထမင်းကိုစား။ကျုပ်ခင်ဗျားခိုင်တာပါလို့ဆိုလို့ပဲ။ကျုပ်ကတော်တာ။ဒါမှမဟုတ်ကတိတစ်ခုကိုတတ်တတ်ပို့ပြီးတော့။ကဲ။ကိုရုံးနဲ့မေးကြားတယ်နော်။ အဲ့ဆိုရင်ကျမတို့ဒီအိမ်မှာနေဖို့တော့လက်ခံလိုက်ပြီ။ဟုတ်ကြည့်စုတယ်နေရင်မဲရလေးခေါ်တာခေါ်လာတယ်။ဒီအိမ်မှာလက်ခံပါမလားလို့။ဟုတ်တယ်ရင်ရဲ့ဟိုတော့မှလည်းလုံးမရှိကံမရှိကြီးတရားကိုတရားစံပြင်းနေတော့ခုလိုလက်ခံနေဆိုအယောင်ဝမ်းတာလေကျေးဇူးနဲ့တင်ပါတယ်။ကဲအဲ့ဒါဆိုသွားနာလိုက်ကြတော့ကိုယူသူ့အတွက်အခမ်းအနားစီစဉ်ပေးလိုက်။ကျမတို့ဒီပုံစံအတိုင်းတော့မထား။ကျမစိတ
กูว่าไม่งอไม่งอกูออโต้ไม่ออโต้เข้าไปเลยเนาะถ้าบลูบงเพี้ยล่ะกูว่าบ่าวบ่าวเจ้ากะบ่าวออโต้ตุ๊ตุ๊รอดลงเลยล่ะเนี่ยออโต้เย่ยังคงยังตัดกระเป๋าเราอยู่นี่ยังคงด่าผมอีกพี่ต่อไปพี่แซ่ ตัวบ้ามันดีมากเลยตัวเด็ดตัวตาบูดามันจะมาเรียกเจ้าอะไรไม่รู้อะไรมันจะลงอยู่เลยยี่ยี่ไอ้ลงอยู่ตาบูดามันจะลงมาไม่เยี่ยมไม่เมียนะจะมาเรื่องตัวเราก็ไม่ใจกันมาสิบายลงมาเล่าเจ้าเรามาดิไอ้สิบายลงมาไม่มาตายเยอะสุดเลยมาเพี้ยงอยากจะเจ้าตัวดูเลยอืมไอ้อยากจะเลี้ยอุดูดูน้องน้องอาตาดามเพี้ยงเสียวเลยมาป้าเนี่ยไหมดูเย่เลยอ่ะวุฒิอาสาอาสาทั้งนั้นเนี่ยถ้ามาเลยดูเลยห้ามมาบ่ถ้ามาจะมาดูสั่งเช
งแซมเจ้าไปไล่ดาบอลิเข้าใจไหมเอ๊ะจมาลิตู้ซาตุยไล่เลยอ่ะอพูดแต่แม่เจ้ายังจะเป็นสุดติเลยโอ้บ้าไปพี่อุดมยังบอกว่าพี่เอาเรื่องพี่ตัวพันนี้ไปได้ยังยังเลยเจ้าดูเดมาเลยน้องพี่ตัวอุดมยังบอกว่าเอามีมุดเลยก็ถูกยังนี่พี่รู้เลยก็อยู่เที่ยมาเลยอุดมยังยังยังไม่พอให้ปากันสิพี่ตัวพี่น้องจงดีไปเอ๊ะพี่我妈妈来呀，就要接受手术。嗯，好懂，没有顾爸叫他了。哎，就到妈妈来了嘛，爸爸呢？可能是搞点表弟啦。过哪来吧嘞？没呀，就要接受手术啦。他妈搞，哦，没呀，过也接受手术啦。เนี่ยเซเรนอังทาบิดาลูกเดียวสรเนี่ยก็เข้ามาหมดเมนซาราตอดาวุฒาซาราดิอะเปียงตะชาตินน่ะนี่แหละตัดผู้เอาลงเลยมั้ยเล่นเนี่ยไม่ซาอยากเลยดาเนี่ยคินเนี่ยชาไปได้พี่อังซาเนี่ยเนี่ยสกาหน้าถอมมาบ่เมนอัธรัจจะลูกเดียวพี่อังลงเต็มไปนี่จ้ะ
Oh, don't come, baby. Joke, you are my sweet, and then give you a baby and a navy or sunny job. Do you know Sarah? I'm ya. Joe, look up your alley. Come on, me on Gloria, why me Jenny? I'm Hobuna. Mula from the name to rap young and would call Lopilia. Okay, oh, baby. Go bad, then, and it's up your damn one of you. Me, come you dead and damn, eh? Biro, English, a cab, you're the damn, not more than a damn. Ari, alone, go see the women. Pinya ye are also in Zabari. You are my son, they said, and I'll migre over. Boy, I did Pinya dinner, then when me are yellow. Done a more than Nazra, Pali. And I'll double Luna. More than Nazra, I took him up all at dinner. Pinya, yes, I had then, I'm hoping, eh? Mio Stein Jabby smashed a lavoe, any more than that thing, believe me. Hello, Mio Stein Jabby smashed a lavoe at Joe Jesu, do Musa sign in the very young, and pull with the army. Now, Mio Timbia Mabina and Yashi dear. Come in, Sani, a Yatani, Sakabioni, Mamma Bonibo. Ah, Yatani, Matemia, Joe, you are not de Mure. You are Calada Yale, Joe, Yatida, Mule, Mure, Ella, and Mure, Dijarelli, a bar, Lion, Lupia, a Dania, pure money by the Nobia. Mima, Bonia, the museum, Luba. A joga, Yama, Sani, who choked it and made my life be a pony jack. Hey, Dima. Look, you look, Joe, Jonathan, and Bionia, eh? Now to come, Marlowe, and the cacao hammer, no? Okay, okay. Me go. Go. Me. ก็ไม่เข้าอ่ะคุณก็ตัวเองก็ไม่สนใจกูก็ไล่ลงมาท้องสิมาดีค่ะอะสงาวินะนี่ก็สาลองอ้อต่อวันนี้ท่าทางวินมามาปีเนี่ยตู้เต็นนั้นนี่แบบประมาณจักอ๋อโอเคสายนั้นแม้อายุจีอ่ะเนาะสายนั้นแม้กูนี่นั้นนี่นั้นนั้นน่ะเลยกูเบสนั้นมาช้าเลยค่ะป้ามาช้าเสียมแล้วงาซื้อได้พี่ด้วยไอ้สายต้องใส่สมองเนี่ยนั่นแหละค่ะ อุ๊ดตอไม่เล่นได้ล่ะไม่เล่นได้ปูรู้ว่ามันเปล่าจังมาอูคาเลยจ้าเองเล่นเสียจ้องเนี่ยบ่พอล่ะตะหลอเลยอยู่มาสู้เองอ๋ออะไรอยู่มาสู้อ่ะอยู่ไม่ทันเลยซะมาแม้โอ้ทีโลปုံซันทีโลฉินิဖြစ်အောင် ngwe kong ji ja khan mi yin ni myauk nan tha ra ba twat chaung lo mi the le twat ji ba ko min ye ko yan naw phit tha chin lo so a ra da kan na bo le min maim ma ti yauk ye a chit ko ya aung chou sa ji cha ba ya maim ma ti yauk ye a chit ko ya aung chou sa ma le a rei maim ma ko bdu le ba ya le ko ga raw ko ma chit tha maim ma ti yauk ko bdu lou pi raw a rei chit da ri ma chit da ri nalong da ki sa ri ma pa aw au naw tong yom me ไอ้ เมม่า ก็เมนโหไจ้ไปฉิดเด้หลุเปียวยังปวยไปอ๋อไอ้เมม่าก็เมนหนอบ่เข้าป่าวเนาะสกาวซึ้งๆจิเปียวซะมาตัวก็บ่รู้ผิดอ่ะมาเลยเมนกูกระดิไปถ่าไม่ตั๋วบ่ล่ะ
ไม่บ้าหูแกกูบาลุกไปยังไม่เบี้ยเมนตู่ไล่ยังไหมเมนเนี่ยตู่เนี่ยชิดตู่พิเศษที่เมนโจ้จ้าไหมน้าบ้าสั่นแล้วว่าไม่สุราอุดหนุนจ้าไหมเมนลูกแค่ตัวมีอะไรอยู่เลยดูอาลุกสิ่งข้ามไปอายุสองเนี่ยเชียงสองเบี้ยยังไงเมนตู่หลั่นหลับป้าบ้านเลยยังไหม กูอ่ะตู้บลูเลยอ่ะมั้ยเมียเนี่ยเมียอุดตรงอ่ะลูกกันยังเต็มหมดอ่ะเมียมีบารีอ่ะตั้งแต่ฉันได้เมียสตูสันยังตั้งแต่ยังไปเชื่ออ่ะคุณดูเรื่องพวกมูซีเซนทาร์เรสัยยังไม่ใช่ไหมอ๋อกูก็เทนจิลาหนูอ่ะมั้ยตู้จีว่าหนีมิวส์ตรงนั้นเช่นกันเราสมัติตู้เอชิคุไม่ยากยังเอาชัวร์ไม่ได้ดีด้วย ไม่ใครน่าสู้เลยว่าทาวเวอร์จอห์นสันทับบอตู้นั่นเมียเมื่อตาขี้ตัวเยอะนะสายตาสายพ่นทาร์เลยเมื่อตู้สิ่งตัวไป ช่วยจูดีจิจิมาเล่าจ้าเลยมั้งเนี่ยงาเต็มอ่ะตอนนี้มาป่ะฮะล่ะกูที่พี่ซีโอเวงไม่เวงมาโอ้เล่าสองเดือนเชียว มาใส่ลูกเลยมาใส่หน้าบ่เพราะฉะนั้นเยอะๆเชียบอ่ะพ่อเนี่ยเยอะๆเป็นสิทธิ์คู่เวรบีอ่ะไม่เคยเรียกกูเล่นสองปีอ่ะไม่แต่ไม่เคยเรียกน้องมาหกเนาะมาสามีไล่ตุ๊กเชียบไม่ใช่สกาลียาหรอกน้าทางลูกกำมาเลยทำไมถ้าว่าเล่นสองปีในชีวิตแต่ไม่มาไม่มาหกเชียนลูกแค่แค่ไม่เนี่ยมาเนาะไม่เนี่ยโอ้ มาเอาจี้อะไรพี่สนั่นลงได้ช่องนี้ลาบีเอาหันเลยพี่รอเจนาร์ดเด้มาหน้าจี้เลยลูกทุกพัดตาผมมากูยืนดูเพราะฉะนั้นกูยืนดูหน่อยจะไปยืนจะมาไม่ใช่ป่ะทำไมพี่สี่ยังอ่ะได้หน่อเนาะฉะนั้นเป็นสัมมันน่ะมีเปล่าอู้มาแล้วมาแข่งมาเอาไปสวยเชื่อใจอะไรที่พี่สี่เอาแล้วมาแข่งสวยก็เนี่ยก็ทุ่งดอกเบี้ยไม่ปองปอง เดี๋ยวจะรับบอกเลยแกอาสุเลยที่พี่สี่เชื่อผมไปเลยอะไรมาหกุ้งสุดหรอเชื่อว่าฉันเป็นเพียงก็แล้วเนาะฮะเวียอยู่รู้อะไรยังไม่เวียอยู่ตัวเราเชื่อกูกูเรียนเวียเป็นพิเศษไปเหรอเนาะว่ากูเรียนเวียเป็นพิเศษมาเป็นจ้านะแกพี่อะไรจีสุไม่ได้เดี๋ยวเอาแต่เนี่ยกูกูมีสัตว์มีวัว นั่นไม่เอาตัวเลิกกันเต็มหมดอ่ะสตูเซนใส่เชียร์มานั่นไม่ละไม่ตัดดีเนาะได้ไหม
ก็ใส่ยาเบียร์สิเอาไว้ดิถ้าเราสั่งยาเบียร์ก่อนนี่เราไปวิ่งเฉยๆเนี่ยสิเนี่ยอ่านหนาๆเนี่ยไปแล้วก็มีท่าอะไรอ่ะแม่หน่วยดูอ่ะอุดตรงสุดแล้วน้องว่าอุดตรงไม่ซาลีก็แม่หน่วยลุงพี่ว่าจะมาเนี่ยเฮ้จ้านะน้ามาไม่ใช่หนูมาแม่แม่พี่ว่าอินเดียน่าเชื่อตาจะมีเนาะไม่พี่ว่าตัวลูกพี่ป้องอะไรใครไม่ไปไป先看麦，说麦看见啥嘞哈？但麦如果生了，都叫我都把我们带回来，对吧哈？还把我们标进来，懂没呢？还不了解？马路弯，过后东树人都话先拿尾嘛。 แม่ตาคิดย้อนหนีมาเลยอุดตรงมาอุดตรงแม่อยากที่ฟ้องหนึ่งมากกว่าแม่ยาเลยภาคีสันเนี่ยสุดดาเลยแม่ในตัวเนี่ยเปรี้ยวเสียภาคีสันมันไม่ใช่เนาะลูเลนเจนส์ฟ้องหนึ่งไปเสียเลยกว่าแม่เอาเยอะนะพี่สิริตะคุณและสาวเป็นคนยาเลยพี่รอแม่ตัวเตะอีบุเชื่อเป็นคนยาเจสุดเดินสกับพี่จัน ไม่อะเจสุเดินสกับพี่เจนี่อะล่ะเจสุเดินสกับพี่เข้าใจเนี่ยล่ะมาเลยพี่จันนว่าไปเลยว่าเจสุเดินสกับพี่เข้าใจมาเลยมาลูมาฮัสเซนเนี่ยอะไรเป็นสิ่งเดียวเนี่ยตัวเองคุยมีคุยยาละวะกูตัวเองคุยมีพี่เนี่ยปีรอเลยโฮเสียโฮท่าเมียวได้เมียวได้แต่ไม่มาเลยมาดูมาเปล่าเนาะ มาเลยกูว่ามาเอาเมียดำมาเปล่าอู้อะไรที่ยาสุดเลยยาตะคุอ่ะตีมาพี่ดาวพี่รอมาเลยมาหาแซนเนตุเลี้ยวเงาผู้คนเลยเนี่ยใช่ไหมล่ะเมื่อสักครู่เนี่ยพี่เซนที่เอาไอ้แค่เนี่ยจู่จ่อหายละที่ยาส่วนเลยยาเนาะมาเลยยาที่ยาเราไม่สวยแบบเนี่ยแต่ขาเราท้องชาไปเลยปะอ๋อไอ้ดาวพี่ว่าเนาะ ไม่สกัดตัวเราแต่เด็กเนาะมาอะคูอะแคนเดมาละไอ้ล่ะส่วนยังยาวอินจิลินี่ดูหลานนี่มาเลยโอ้เดี๋ยวมาดูใบไปทายส่วนพูดอะไรไปละบาปีโรเลยฮะบาปีเปล่ากูว่าเลยมาสิโอเลวีเลนี่เลยฮะสามีอ่ะ เอาดอกมีสกายเปล่าจะรับปูเลยเนาะตัวพี่สั่งเปล่าเราฟงชาไรดอกมาโก้เอ็งลาเลยคุณชิมาละจู่ๆแต่ตาส่วนใหญ่เลยเอ็งเอาไปพี่ๆใส่เอาไปพี่ๆลาเลยลอยอย่างเฮ้ได้ไหมดีแต่นั่นเราลามาเนาะอ๋อเยสป้าถ้าไปฟงชาไรดอก ฉันจะเอาขึ้นหน้าขึ้นหน้าลานเลยป้าวุ้นเจียตมีอะไรไหมมาเลยยาสายอันไหนพี่เอาพี่ซีดกูกูเท่าไหร่ไหมป้าวุ้นเจียมรู้มั้ยเนี่ยแหละลานเนี่ยจะแคสต์มาลูกแบบนี้มาอ๋อมาสู้ยังจะจำเป็นมีฟูมจริงๆเราจะบล็อกมาสู้ยังแบบป้าวุ้นเจียกูจะเข้ามาเล็กยิ้มใส่อ๋อ
Siapa yang bersuah ini? Tuh orang mengelir, suah yang apa? Lagian apa? Kuali, di mana tengah jadi awak siul lain ni mahu beri yad? Oh tengah jadi apa? Tengah jadi apa? Jauh jauh lela, mengelir lela. Jilo yau ye mew, jilo segalun la labiak dah damai soina, secara lah mahu pun. Hodiah ni pilih mah. Tuh alu pilih makan apa? Oh, malu dia, belai malah. Kuali, shota pusingan lona pasir tiaw sura, tiaw balai. Aku lomio mana segap jauhun jalan wa, kau dani lontra kau cina ni. ผมไม่ใช่หรอแม่เราตัวแค่ขี้เมาก็ว่าเราอะไรไม่มาตัวอยู่ก็ว่าตอนนี้ก็มาหน้ามาชิมนี่นั่นเองไอ้รอดีฟงเลยจะเงี้ยจะอาเพ่มาเอ็กกูเตยนั่นนี่เนี่ยดูชินี่มาเบสต์ตัวอยู่จริงนั่นเองนี่ตัวเราใส่กูยังไงมาเลยใส่กูยังไงมาเสนอลามิวส์ว่าจงยาเกเรเลย เฮ้ยจงอาเปียโนเลยกูรู้มีชินีมุสมเร็วเลยกูรู้มีชินียากันเลยเฮ้ยจอดอ๋อตัวฉันอยากเปียอะไรงานนี่เนาะตัวอามีโอ้ฟงเปียนไปยังตัดตัดไปชินเลยจ้ะช้าไปเยอะจังมั้งบ้างกูว่าเราเลยมาเนี่ยจุ่มมาเยอะจุดที่ปูเปียมีอะไรตัวเลยกูน้องมาดูเปียบ้างกูรู้ล้อเสียเลยกูมาโอ้กูเยสตัวสาว น้ำมาไหมเราจะใส่ของพี่ทาเนี่ยใส่ยังไงอ่ะที่โมลีว่าลูดิอาอ่ะเดี๋ยวอาจจะมาใจตัวใหม่กว่ามั้งใช่ไหมเนาะลูดิอาโกลีแค่เอาตัวสามคนเนี่ยมีตัวใครอยากเลยไหมตีล่ะอ่าฮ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 
ไม่เลยค่ะเอาไว้เสร็จแล้วจ้ะพี่เพื่อนท่าอะไรอ่ะชื่อเสียงนะฮะอ๋อตัวมาดีไซเนอร์ใจเด็ดยี่สิบตัวแล้วยูโทรแล้วจีโน่มาโอ้สองเดือนเขาเทเลดีไซน์อ่ะกูอยากใส่โอ้มาโอ้กูจะขับเบี้ยวเวียดีกว่า กูใส่หม้อเผ็ดไหมลูกกูได้ใส่หม้ออ๋อจ้าสวยแต่น้าเลยมาตั้งยังเจนี่สวยนะถ้าเอาตรงเนี่ยที่อ่ะวันต่อไปกูเอาตรงเนี่ยมันเหนื่อยเราโก้ตรงจะเอาเปลี่ยวเนี่ยจ้าบ้าบีจะมาเล่นที่อ่ะวันต่อมากูจะเอาเนี่ยไปกูทำเลยบอลลูนแกยังเอาเวนทรีเจนาร์กูพักกูแจ้งเอาแกไม่เอาด้วยที่อ่ะเนี่ยพักกูอยากเปลี่ยว จงนู้นนี่มาเอาเลยแล้วคู่กูเอ็กแคมป์มาสิอะปูนะจะว่าพี่ไม่ทราบหรอวะมาเลยพี่อะมาไม่ทราบส่วนดีไซน์เนี่ยลงอัตราความมันเป็นไงวะแคปปี้ยาโบราณแคปซาเลดีเซ็งเอ็งเลดีเซ็งดีเซ็งกับแบบนี้เสร็จ ยิ้มสิพี่ไม่สิการนี่ใจมาที่อาจารย์ไม่ตีจังสองโอ้มาเอ็พี่รู้จังไว้สิการไม่กูไม่ใจเลยมาเสียเลยมาเอาชิบาร์เอสท้าจังรู้เสียเอ็พี่รู้แค่รู้จังนะเอาแต่แค่รู้จังนะว่าไม่มาพี่รู้อะไรไม่บอกเบี้ย ดูช่วงมาเจ้าเดนี่ตัวเจ้าจ้าเนี่ยปัตตาลัยมีแรงเขาหมอบีข้ามามาสั่งนางเงี้ยมีแรงจะมาบี
กูเนี่ยจะมาบ้าเพี้ยเลยสับเพี้ยเลยทุกมาหน้าโชคกันมาจับเลยทุกมาหน้าจีเกอร์เราอยากจับตัวเราแม่เมียทุกมองเนี่ยเลยเอาตัวเหรอทุกอยู่ด้านซ้ายขี้เข่าตีใจเหรอกูจริงเปล่าโอ้ตัวใหญ่ไม่ใช่เนี่ยหรอก ไม่เอาตัวชิดเลยฮะมาจะเก็บเยอะหรอฮะเจ้าไรด่ามาเอ๋โอ้ดีนี่อ๋อดิกูยังเอาเปลี่ยวไว้ติดละทำไมไม่เนาะแต่คู่คู่สูรัวหรอไม่เอาตัดไปมาชิจิอะไรเจ้าเสียอีกมามาถ้าแต่ยังไม่สูรีดีกว่าเลสเซนเบบี้ต่ะกูทุกอย่างชิดเดียวอารมณ์ไม่เอาปมีปีเลย ติดสาวพาวล้อเราโตยิงกูยังมาเสียใจบ้างไหมกูว่ามาเอาซาจิตาเลยมาเสียเลยมาเอาชิบาร์เอสจ้าจ้าโตเสียพี่รู้แม่รู้จะนานาอุ้งตะเกียงรู้จะนานาบ้างไหมบ้านพี่รู้อะไรไหม ตัวช่วงมาเจ้าเดี๋ยวนี้ตัวอยากจ้างเนี่ยปัตตาลัยมีแรงเขาหัวหม้อไปข้ามมาเสียสนานเงี้ยไม่แน่ใจมาไปกูแน่ใจมาไม่เป็นสักเดี๋ยวนี้ตัวมาหน้าช่วงแกมาเจ้าเดี๋ยวตัวมาหน้าจีเกอร์อยากจ้างตัวเราแม่เมียตัวมองเนี่ยเลยเอาตัวเอาตัวอยู่ด้านซ้ายขี้เข่า ติดใจเหรอกูจีบยาโอ้โหตัวใหญ่ไม่ใช่แน่หรอกไม่เอาตัวชิดฮะมาจะเก็บเยอะหรอฮะเจ้าไรด่ามาเอ๋ดีนี่อ๋อเลยกูยังเอาเปลี่ยวไว้ติดละทำไมไม่เนาะแต่คู่คู่สูรัวหรอไม่เอาตัดไปว่าชิจิอะไรเจ้าเสียมา มาดาแต่ยังไม่สิ่งนี้เลสเซนเบบี้ตาเชี่ยเนี่ยเนยอยู่ช่วยพี่อ่ะหนูเต็งก้าวไหลที่จริงตาเซนเราชอบตัวลุงยาวเนาะก็แค่เด็กๆเขามาเยี่ยมพี่นายส่วนสิเยี่ยมพี่นายเนี่ยสุราเลยตัวเย่ปอยยังยังน่ะพูนี่ไปใส่มือเลยจังมาฮะตัวเย่สั้นๆเนี่ยตาส่วนเอ็งมาหน้าที่เขาเนี่ยน่ากลัวเราอย่างมากมั่ว ตัวเย่ป่วยยังเอเจกุนีคว้าชาไลเดชเองใจเอริมหามิวมหาหน่วยไปรู้ส่งฉันเลยสระเมนูสั่งจีไรเพื่อนยินดีกูไม่ได้เดี๋ยวเดี๋ยวดิสิสมาเพื่อนเมนกูจะโดนเทนตีบาร์เลย กูว่าพามาสั่งสามสี่ตัวตาอย่างสั่งก่อนเราไม่ทิ้งเลยล่ะไม่ใครไหนแต่กูเลิกไปไม่รู้กี่ปีกี่ปีละอีดามันเอ็กซ์เรียลเลยกูมาพิจารณาไม่ใครไหนแต่ไม่เอ็มกูน่าแก่เลยไม่โจ้เสียกูกล้าแก่เลยไม่ตามมาเป็นแต่กูเลิกแก่เราสองชิ้นต้องเปลี่ยนไหมกูว่าไม่เอ็มจบไหมอีดามันพาพี่เราไม่เอ็มกูน่าแก่เลย พาพี่เราไม่จู้สวยเอากากันเลยสองปีละไม่เอาตัวอะคู่เช่นมันไม่เจ้าเจนอะไรเจ้าเป็นไม่ยากเลยไม่นักสงเลวว่าไม่เส้นเป็นเจนเลยเอ้ยอะไรเส้นที่เราสงเนาะไม่ตื่นเลยสุดละตัวเข้ามีเอรีนักสงเส้นก็มาเนี่ยปัจจัยสำหรับยังต้องพิจิตร ผู้ชายอุดมลงลงสองสองเนี่ยจะพัด
Siapa yang balas dendam? Macam ni, apa kisah ni lah? Cuma, aduh, mana dah kisah lapuk dia? Aduh, dah belum sih lah le. คุณเจ้าเนี่ยไม่ได้คุณเอาบ้านมาไหมคุณเอาอยู่เจ็ดคู่เนี่ยเอาเลี้ยงยังไม่ไหวคุณเอาตีตาเล่มหกตีมอตาเล่มหกสตูสังเป็นเช่นส่วนเล่มหกตัวนี้ตั้งแล้วตัวนั้น ตัวบ่หวังเอาไว้ข้างในลูกมันหน่วยตาลีเสียตัวไปเนี่ยจุ๊บเลยตัวตาเลยลูกมีตัวเลยลูกมาเลยแต่แกชิดเด็กสวยน่าเลี้ยงเลยลูกตัวตามันตัวตาลีเดียวสวยไหมมันหน่วยตาลีเล็กเท่าไหร่ถ้าหน่วยตาแกอยากจะพิจารณา ไม่ได้งั้นเราไปลุยยาเจ้าไหนเล็บเด็กสองนะตีเด็กเนาะนี่เอาเลสซ่าชีอะไรกันมาล่ะเสียงเป็นลักเวสเสียงดังนี่เงี้ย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 ตัวเล็บมันมาดูมาแต่งรูปเยอะไปเป็นลักเวสมาหน้าจีเกจีเกน้องตัวน้องเลยจอดาเดียวกูชิชิเกียร์ไปมาฮะมาเชื่อเดาไม่ขันเลยสัมมาถ้าบ้าไม่น่ากูจะเจ้างาเสียงถ้าบ้า เส้นแบบนี้ลูเลยลูยาวเลยต้องยาวเลยฮะไอ้ตัวยาวไปชิคเข็มเนี่ยโน้กยาวเลยมาฮะเขามาเสียยังยังไม่ได้ลูสวยใจยังใจยังไม่ช้ำลอยยังได้ไม่รู้ว่าทำไม่ได้มันน้องมันเลิกจะมาเลยมันเลิกจะมาจีโน่ย้ายเจ้าไปมาเลยฮะจะมาเราจีตัวตัวจ้า ไม่อยู่ในบ้านเราที่รักษาใจไม่เจนนัดเต็มเราดูอ่ะย้ายตัวตั้งยังไงแม่เนี่ยตัวนั้นเลือดทับปีเรามาแม่บอกว่าหมาพึ่งชาไหนตัวบาดเจ็บไหนมาดูอ่ะเราที่มาเยี่ยมมาจริงๆป้าว่าลีเวตินยาไปเลยฮะแม่เลือดทับใครนะกูว่าเลือดทับมาละมากูมาชิดแต่ไม่มาเดียวกูเป็นนี่เนี่ยมาเล่นท่านไหนไม่ใช่มั้ง เชี่ยบาลุเราดองดอได้ทั่วเนี่ยเมื่อตีเย็นเสร็จเนี่ยเมื่อเลสซาเชี่ยจิงกูเนี่ยเงาตรงชาละเช็ดเนี่ยเยอะเมื่อเราบาดเนี่ยอจูชิบาลุเลยเงาเอาบาดเนี่ยตัวลุเลยเมื่อบาดเนี่ยตัวเลยส่วนเราดูไม่ติดดูว่าเราเนื้อตาเกี่ยวคู่ลุเลวเลยใหญ่ด้วยดูสิเขามันจีเนี่ยดูขันซานี่อะไรตัดตาด้วยเรื่องเด็ก ไม่เอามาเปลี่ยวมาผิดแต่สกัดทุกคนเนาะเปลี่ยวมาผิดเนาะทำไมไม่ใส่กูเลยนะเจ้าทำไมเปลี่ยวรู้อะไรไม่ใช่ไม่เอาอาชิดเดไม่ใครนั่นเนี่ยไม่ลูกใครนั่นอาลูกอะไรนักเนี่ยไม่เอาอาชิดรู้ไปไหมอ๋อตุ๊กใช่ป่ะเปลี่ยวอะไรเด แม่ดูจิตเดียวนะมาพิจารณาอารมณ์มาพิจารณาเองชาเลยแม่เงาจะสั่นลงเสียงเงาลงเสียงอ๋อสั่นแม่เงาตัดไปเลยแม่ตัว ข้าบัวจริงๆตีแกปีตาเลย
Yay. Otong, otong macam ni ale. Hei, ni baru pi lah ale, biar bawa. Ngah, otong, otong ti lah sih lah ngah betul. Ngah rule, berita ni ye eh dia. Tuh hari ngah ujar hati nak baku kawar eh. Biar hole ya, ngah kain ahi tu lau dah eh. Tuh ngah ujar lu eh. Arah tu apa dia macam lu sih? Ia dah aje kan, so ia dah tanam bau dah dah eh. Jadi, aku tu ia dah tanam macam ni lah boleh, hola. Okey. Ni ni dia lah, ia dah lah ni bila. Okey. Tapi lah sih lah langkah betul. Perlu lu jam ni. Jadi ni baru show lu lah le. Aku tu ni orang tanya sih pilihan, cina ni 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 macam je ni ulah. Langkah betul. Garu perlu lu jam le. Aku tu biar lah aku sama lah. Dah mahu jadi hati nama mama tu biar tuah saya kau mula. Siapa bo? เฮ้ยออตโต้ออตโต้เลยเฮ้ยออตโต้ออตโต้ที่จ้าไปเนาะเฮ้ยออตโต้ต้องทำอะไรไม่ได้ดีเลยสาเหตุออตโต้เนี่ยประมาณรู้อะไรดีรู้ละใช่ไหมออตโต้แค่ชาบิแค่บีละสาเหตุขันหัวเนี่ยโน้ตเทียนยังไงดูคุณมาไม่เห็นออตโต้อะไรงานนั้นเหนื่อยตาเกียจจะมามีจะไม่พิเคราะห์งานตู้ยังกู้เงินได้เขาต้องช้ามีเงินน้าก็ไปดูอะไรเสียไปดูอะไรดูงานเชิงเงี้ยมีอะคุณมาไปดูวะคุณมาสั่ง ตัวง่ายต้องใช้กันจะเอาเพียงนี้แค่ได้ใช้เนี่ยเลยมาเพียงด้วยมีบีมาตัวเช็ดตัวดีละโอ้งานนี้ตัวนี้ด้วยจริงนะฮะตัวน่าเลยน่าเลยที่มาตัวเชื่อใจไปตั้งมันจริงนะพี่รองมาเช็ดเลยจะเอาเลยมาตัวเพื่อนเดียวจริง Nah ini. Kau mula lagi.
Nih jauh dia cek ni tu lah ya, kan otak. Okey. Kau kau awak ni cini ya? Min ludiya u laisha ni ya mana? Si. Mana kau ni jalan? Ada kan ya bisong awal. Tapi kau mahu mesui dia lu kunci ni ni ada kurasi. Tak ni awal. Min ye, mama nuai tadi ye, kau tahu ye, tumbuh ni jalan itu, kau tibi. Aisy jalan ni mak kau mau baru. Habis lu lesu lo, kau ni ni awal bido ramu. Min mama nuai tadi ni, mian dong tua tu lagi. Mesej saya mah show tu ni jadi, alam senja balik. Kau mahu mesej dia ni nak kunci apa? Lengan cakla jalan dong lah. Nanti sekuat ke ni tu ni jauh. Tiang jauh yang lain tu. Nanti apa lalu dah leh auto? Cina, awal lagi dah mana? Maya cikgu sok api mah, biarlah dah mana esok. Mahu alu naji tu api auto, biar mahu auto ye. Mana naji tu mah? Tapi cina awal leh. Ini dia tung cara aku kena ya. Ini tuan le ma pemah nyusi kita. Ma yang mau ni, yuta kini pada tercium. Tu pian laju la ni ma pem. Jono amai juta pusing nanti ko, ya biar juga mieli. Adua jauh, masih untuk kau pelan biar tawan apa. Mana, nuri ini ni ya? Jono ni nuri ini ni ya, paham betapa. Tu ye nyuci ya sedi, macam kita ni sedi. Eh, kan saya muli cak. Cuma tu nak lihat kau kira. Cuma tu, tu kuku apa yang lupa aja ni dia. Cuma pakai jadi pening. ที่บ่อยอ่ะดูว่าไม่เอาเลสซ่าชีเลยสุดละเถอะอุตตองว่าไม่เอาเลสซ่าชีเลยป่วยไปอุตตองไม่อ่ะ Do lah sahaja, hula.
ပြောလေဥတော်မင်းတို့လက်စားချေဖို့အတွက်မင်းဘာတွေပေးဆက်လိုက်ရလဲမင်းဘာတွေရှင်းနေလိုက်ရလဲဒီမှာနှွေရင်တယ်ယောက်ျားရဲ့ဘွားမှာကြုံတွေ့ရတဲ့မိမနှစ်မျိုးပဲရှိတယ်တစ်မျိုးကသူသိစ်ချစ်တဲ့မိမအဲ့နောက်တစ်မျိုးကသူလက်ထက်ချင်တဲ့မိမမင်းရော ไอ้นี่นำမျိုးစလုံးပေါင်းဆက်ထားတယ်မိမဒါပေမဲ့မင်းကမချစ်လက်လည်းမထောက်ဘာလို့လဲမသိဘူးမင်းကမကြောက်ဒီပွဲမှာမင်းရှုံးနေသွားပြီဆိုရင်လေဟုတ်တော့ဆက်ပြောလိုက်ပါငါမနဲ့လက်ထပ်တော့ ပြေတော့အုတ်တော့ကမင်းနဲ့မထိုက်တန်အောင်လုပ်ရင်းလေသူကတိတ်ကိုဖြူစင်ပြီးဖြတ်မှန်လွန်တယ်ပြီးတော့မင်းကိုလည်းနာကြည့်သွားတယ်ဟုတ်တယ်မင်းဘဝရင်ပြောင်းလဲဖို့အတွက်မြေတောင်မြတ်ပေးခဲ့တဲ့ကုသိုလ်ကိုမစစချင်ပါဘူး ကောင်းဘယ်တော့မှမျက်စိထဲမှာကောင်းဘယ်တော့မှမျက်နှာပေးခဲ့ဘူးကောင်ဘာမှသုံးစားလို့မရတဲ့တော်တာဘာမှအစ်စ်လည်းမရှိတဲ့အောက်ပြန်စားမိခိုင်းရမြအမိန့်နဲ့အားလုံးလိုက်နာမင်းရဲ့ကြောက်မင်းကဘယ်လိုပဲတတ်မှတ်ခဲ့မှတ်တယ်ဒါကဒီကောင်ချစ်တဲ့ငါကြည့်တဲ့ဒါနဲ့အဲ့ဒါအားလုံး เฮ้ยแม่ติ๋มไปแกงาตัวอ่ะจะละก็บาสบามาไม่ติ๋มกูว่ามายาแก่แหละนาเตยติ๋งแง้ซะเอ้ยอาหลงเฮ้ยแม่ติ๋มโลกายอ้องอ้องน่ะกูยังไม่ตก ဘသူ့အမှားလည်းကြီးမဆိုင်ဘသူ့အမှားလည်းကိုအတွက်ပဲကိုတွေးဘသူမျက်နှာမှာအတတ်ချင်းမင်းသာဒီအချိန်မှခံစားတတ်တယ်ဟာရဲ့ ดูเล่นปัตตะเกะคันซาดะวะดูเมโอะฉิมิเกะเรตวะดูชอมิเกะยะเมอองเมมะเอ๊ะเอติอองเมมุตวะ ชิมิเกะโตะดูชิโอมิเกะยะ
ยิ่งไม่เตี้ยวเหรอยิ่งเลวไม่เตี้ยวเหรอยิ่งกูทำไม่ตัวเหรอยิ่งเขาเลยกูยิ่งน่าจะชิเกะมาหูเบากูยิ่งอย่างฉันเหรอยิ่งอันนี้เดี๋ยวน่าแข่งกันหรอปะเอาต่อฉันจะมาจุดเดียวสิว่าจะเก็บวันเนาะจะเก็บเอาอย่างเงี้ยยิ่งท่านี่เสียตัวยิ่งเสียงอย่างเสียบัวตัวกูยิ่งน่ากูไล่หลังกันหรอปะ